విజయవాడ దాన్ని కట్టమవుతుంది. ఈరోజు నదిలో గారికి ఈరోజు 50 గోల్డ్ అనే వెహికల్ని వాళ్ళు చూపించామండి. వారు టోటల్ లోడ్ వేసుకొని నందిగా నుంచి భీమపట్నం వెళ్ళారు. డ్రైవర్కి వెళ్ళారు. ఆ వెహికల్ ఎలా ఉందనేది, ఆయన ఎక్స్పీరియన్స్ ఎలా ఉందనేది తెలుసుకున్నాం. ఈరోజు ఇంట్రా 50 గోల్డ్ వెహికల్ వెళ్ళారు కదా. ముందు ఏ వెహికల్ వేసుకుని వెళ్ళేవాళ్ళు? దోస్తు బండి ఏ మోడల్ ఉందండి? 2016. ఆ బండి తోలినప్పుడు ఈ బండి తోలినప్పుడు డిఫరెన్స్ ఏంటండి? డిఫరెన్స్ అనిపిస్తుంది. బాగానే ఉంది బండి. పికప్ కూడా బాగుంది. ఈ లోడింగ్ కూడా ఒక డబ్బా ఎక్స్ట్రా పడుతుంది. అంతకుముందు 6 పట్టేయండి, ఇప్పుడు ఇది 7 పడుతుంది. 7 పడుతుంది. ఒకరిగా వచ్చేసరికి 60 దాకా పట్టవచ్చు ఎక్స్ట్రా. ఈ బ్రేక్ కానీ అవి కానీ బాగుంది. బ్రేక్ సిస్టమ్ కూడా అంత బాగుంది. మైలేజ్ బాగానే ఉంది. ఆ వెహికల్ ఈ బండి బాగుంది. థ్యాంక్ యూ.